안녕하세요, 용설입니다. 반갑습니다. 용설인의 정원. 한 달 전에 영상 올린 게 있는데 한 달 만에 어떻게 변해 있을지 영상을 한 번 더 올리도록 하겠습니다. 아침 이슬을 머금고 연화바의 소리 싱싱하게 자라고 있습니다. 호랑이 발톱 바이설. 돌단풍은 좀 생명력이 아주 강해가지고 정원수로서는 딱 좋습니다. 봄에 꽃이 피고 지면은 한번 싹 잘라주세요. 잘라주면은 이렇게 여름 내 이렇게 풍성한 돌단풍을 감상하실 수가 있습니다. 밟은 꽃, 벨벳, 앨범도 겨울을 잘 나고 깔끔하면서도 이쁜 식물이에요. 바위설 방울방울 어떻게 자라는지 지켜보겠습니다. 1년째 이렇게 방울 달고 내려오는 아이들인데 보면은 이렇게 바위설이 방울로 이렇게 주렁주렁 내려오게 한번 주렁주렁 내려오는 바위설. 작년에 하나를 심어놨는데 하나가 이렇게 컸어요. 자구로 엄청 많이 달고 아주 멋지게 크고 있습니다. 초이스가 한 달 전 거와 비교해보면 엄청 많이 커 있습니다. 죽은 줄만 알았던 초이스인데 이렇게 이쁘게 잘 살고 있어요. 아주 싱싱하게 잘 크고 있습니다. 자구도 많이 달고 정말 이쁘네요. 요거는 백리향. 펌프에 심어놓은 게 꽃대로 올렸습니다. 이렇게 피핀 꽃. 나름 운치가 있죠. 와송. 와송도 1년 넘게 이렇게 잘 자라고 있습니다. 요거는 제가 알기로는 솔세덤이고 솔세덤 꽃인데 다른 화원에 가서 물어보면은 또 다른 이름을 얘기해 주더라고요. 이 꽃도 피핀 꽃으로 알고 있어요. 피핀. 바위설이 요즘 계속 꽃대로 올리고 있습니다. 연화바위설. 연화바위설이 이렇게 풍성하게 자라고 있습니다. 아침 이슬을 먹으면 이렇게 보석처럼 빛이 납니다. 생명력도 강하고 겨울도 잘 나고 멋집니다. 포인트로 이렇게 이쁘게 한번 연출을 해봤습니다. 이끼바위. 해가 갈수록 이끼들이 자리를 잘 잡고 있어요. 바위솔도 역시 바위에 잘 붙어있고. 선셋인데 한 달 전에 요 자구가 한 달 전에 굉장히 작았어요. 요즘 많이 컸네요. 자구를 떼어서 다시 심어줘도 되지만 자연 그대로를 한번 보고 싶어서 용설이는 될 수 있으면 그냥 놔둡니다. 자연적으로 살아갈 수 있는 여건을 만들어주기만 하는 거죠. 아주 작은 거미줄 바위설. 다람쥐꼬리
세덤. 연못가에서 찍다 보니까 물소리가 계속 그 들리죠? 바위 소리 그 어디서 자라고 어느 조건에서 자라느냐에 따라서 그 색이라든지 어떤 모양이 살짝 변할 수도 있는 것 같아요. 연정. 그 한 달 전 영상에 있던 연정보다도 좀 많이 컸습니다. 색깔도 더 밝아진 것 같고 이쁘게 잘 크고 있습니다. 단지에 심은 연정. 장마철인데 지금 바위솔들이 싱싱하게 잘 견디고 있어요. 한 달 전엔 아마 요 자구들이 굉장히 그 작았었는데 지금 많이 크고 있고 탄탄하고 아주 이쁩니다. 바위솔은 이렇게 만져보면 딱딱하잖아요. 그러면은 바위솔이 굉장히 그 싱싱하다는 얘기. 만졌을 때 느낌이 딱딱한 느낌이 아니고 좀 말랑거리거나 연한 느낌이면은 기운이 없다는 뜻이거든요. 조금씩 이렇게 볼 때는 한 번씩 쓰다듬어주고 만져주고 하는 것도 좋은 것 같아요. 요 아이는 홍학입니다. 한 달 전에는 꽃대를 올리지 않았는데 홍학이 이렇게 이쁜 꽃대를 올리고 있어요. 꽃도 펴있고 홍학꽃 한번 볼까요? 바위솔 꽃이 다 거기서 거기 같은데 약간씩은 다릅니다. 자구를 많이 달고 자구에서 뿌리가 영양분을 섭취하기 위해서 많이 내려오고 있어요. 이렇게 단지에서 잘 자라고 있습니다. 요거는 백합. 백합이 지금 한참 필 때예요. 이쁜 백합. 이렇게 자동차가 캠핑장을 향해 가고 있습니다. 길이 아주 싱싱해지고 쭉 길을 따라 차들이 열심히 여름 휴가를 즐기고 있습니다. 여기도 바위솔이 있네요. 턱시피포크. 생소한 이름이에요. 얘도 굉장히 단단해요. 레인보우. 선버스트. 플라밍고. 피핀인데요. 지금 바위에 붙어서 꽃대를 올리고 있는 중입니다. 대단한 생명력이죠. 흙도 거의 없다고 봐야 돼요. 요 정도에서 꽃대를 지금 올리고 있고 자구까지 지금 내려왔어요. 자구가 새끼를 또 이렇게 달고 내리고 있는 중이죠. 그대로 한번 관찰을 하면서 지켜보려고 합니다. 꽃대가 이쁘게 올라오고 있습니다. 피핀. 바위에 붙어있죠. 멋있습니다. 큰 바위에 붙어있는 피핀. 땅기운 받은 피핀들은 이렇게 아주 풍성하게 자라고 있습니다. 잘 자라고 있습니다. 제주연화가 카메라에 담기도 벅찰 정도로 커졌습니다. 한 달 전에는 주먹만 했었는데 지금은 주먹을 펴야지 다 가려지지도 않네요. 손바닥만 해졌어요. 제주연화. 퓨라드. 이름도 생소하죠? 퓨라드. 오색 기린초.
네, 지금까지 용설이었고요. 네, 다음 또 영상에서 뵙도록 하겠습니다. 안녕.